ครับ สวัสดีกับเอฟซีพ่อใหญ่การสุผู้สุคน เอาหลังจากบุญกฐินพ่อใหญ่การแล้วพอดี มื้อนี้ตอนเที่ยงๆ นี่เนาะ แห่เสร็จเรียบร้อย เมื่อคืนก็บ่ได้นอนเบิดคืนพี่น้องเอ้ย ต่อจากหมอลำหน้าฮ้านเวทีแล้ว เอาภาพบรรยากาศมาให้เบิ่งพี่น้องนี่ หลังจากที่หมอลำจบเลิกแล้ว มาเบิ่งนี่ ต่อด้วยคาราโอเกะพี่น้อง ซอดแจ้งอีหลี 6 โมงเช้า โอ้โห สุดยอดเลย ไทบ้านร่วมสมานสามัคคีกันเนาะครับเนาะ หลังจากที่หมอลำเลิกลาแล้ว เก็บเวทีแล้ว ม้างเวทีเรียบร้อยแล้ว กลับมาอยู่เป็นหมู่เป็นพวก เฝ้าองค์กฐินกัน ร้องคาราโอเกะกันเบิดคืน ซอดแจ้งอีหลี เออ แต่ว่าแจ้งเตือนพี่น้องเกษตรกรชาวนา หันมาเบิ่งราคาข้าว อำนาจเจริญเปิดหม่องหนึ่งแล้ว เปิดตลาดราคาข้าวอยู่ที่แสนละ 1,330 บาท นี่ เห็นแล้วบ่ พ่อใหญ่การเอาให้เบิ่งพี่น้องเอ้ย เบิ่งราคาติล่ะ อันนี้ราคาเป็นแสนนะ เพราะว่าคนอีสานจะขายเป็นแสน เป็นหมื่นเป็นแสนนี่ล่ะ เพิ่นเอิ้นว่าเป็นหมื่นเป็นแสน แต่ว่าบ้านพ่อใหญ่การก็ขายเป็นแสนเนาะครับเนาะ แสนละ แสนหนึ่งก็มี 120 กิโล 120 กิโล เขาก็เอา 1,330 บาทนี่ เอาหาร เอา 120 กิโลมาหารพี่น้อง มันก็จะตกเหลือเท่าไหร่ฮู้บ่ เป็นกิโลออกมา กิโลละ 11 บาทปลาย โอ้ย 11 บาท 11 บาท 60 ตังค์ เออ เท่ากับว่าตันละ 11,060 บาท 11,000 ว่าง่ายๆ ซะนะครับเนาะ ถ้าเอาเป็นตัวเลขกลมๆ ก็ 11,000 โอ้ย เอาละเด้อพี่น้องเด้อ 11,000 แล้ว ราคาข้าวร่วง ร่วงแบบ โอ้ มันร่วงแบบที่ว่ามันบ่ได้ร่วงธรรมดานะนี่ ถือว่าร่วงแบบปรู๊ดเลย แบบร่วงปรู๊ด ร่วงปรู๊ดเลยพี่น้องเอ้ย ราคาข้าว อ้อ ปีนี้นี่เกษตรกรชาวนาเฮาคาดหวังว่าข้าวสดมันจะได้ราคาสูงๆ แบบปีกายนี่ เบิดหวังแล้วแบบนี้ เพราะว่าหยัง เพราะว่าอันนี้เพิ่งเริ่มต้นเด้ เพิ่งเริ่มต้น ข้าวพ่อใหญ่การนี่ อันนี้ข้าวเจ้าใหญ่เด้ ที่ถ่ายให้เบิ่งนี่เป็นข้าวเจ้าใหญ่ นี่ข้าวเจ้าใหญ่ ข้าวหอมมะลิ 105 นี่ล่ะ ข้าวเจ้าใหญ่ แต่ว่าถ้าเป็นข้าวเจ้าดอของพ่อใหญ่การนี่ ถ้าเอาแบบพ่อใหญ่การเนาะ เอานาพ่อใหญ่การ เบิ่งนาพ่อใหญ่การนี่ก็คือ โอ้ย พุ้นเด้ ต้นเดือนพฤศจิกาพุ้นเด้ พ่อใหญ่การถึงจะได้เก็บเกี่ยว ถึงจะได้เก็บเกี่ยวกับเขา พุ้นน่ะ กลางๆ เดือนพุ้นละ กลางๆ เดือนพฤศจิกาพุ้นน่ะ แล้วถ้ามาเปรียบเทียบราคาข้าวตอนนี้ 11 บาท